อันนี้เขาเรียกว่าปลากดนะครับ นะ ปลากดนะครับ ตัวใหญ่ๆ นะครับ ก็สิมีไข่นำนะครับ นะ เป็นปลาน้ำใหม่นะครับ ปลาน้ำใหม่ อยู่นี่ประมาณ 3 โลนะครับ นี่แต่ตัวใหญ่ๆ นะครับ ถ้ามักคลิปนี้ก็อย่าลืมกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์นะเด้อครับผม ไปแล้วครับ สวัสดีครับ โอ้ นี่แหละครับ ปลาขึ้นใหม่ครับ มื้อนี้ครับ ไข่บ่ ได้มา โอ้ย หลายครับ เบิ่งฝีมือครับ คนไปตึกครับ ตึกได้ประมาณจักชั่วโมงหนึ่งเลยครับ ได้มาครับ มีแต่ตัวใหญ่ๆ ครับ นี่แหละ เอาซุมนี่แหละ สั่งให้เลย ตัวใหญ่ๆ นี่ ไอ้พ่อใหญ่เอาซุมใดล่ะครับ ปลาหยังนะ อ๋อ ไปตึก โอ้ ไปคือกันนั่น ไปเอามารอบนึงแล้ว คือบ่ไปเอาอันแนวมาใส่ นี่ล่ะ เอาปลาซุมนี่แหละครับ โอ้ เบิ่งครับ มีแต่ตัวใหญ่ครับ ปลา อันนี้เขาเอิ้นปลากดหรือปลากระแยง ปลากด ปลากดครับ มีแต่ตัวใหญ่ เอ้ย ซื้อไปให้บริษัทนำ จักโลเหรอเนี่ย ซับนี่ สิบ่ 20 บ่ ถึงบ่ กว่าอยู่ 20 กว่านะครับ ประมาณ 40 กว่าโล 40 มันบ่ เจ้าไปตึกประมาณช่วงไหน ก่อนที่แจ้งบ่ แจ้งเนี่ย แปลว่ามื้อคืนนี่ เขาเจ้าได้หลายเด้เนาะ มื้อคืนนี่ สิได้หลายเติบ น้ำสร้างออก น้ำ น้ำก็ออก น้ำเขาก็ไม่มี น้ำสร้าง น้ำแจ้ง ว่ามื้อคืนบ่ได้ขี่ไปไต่อึ่ง บ่ได้ขี่ไปทางพุ้น ว่าสิขี่เบิ่งเลยบ่นั่น ปลากด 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 ตัวใหญ่ เออ เดี๋ยวพอดีจับให้ได้ไหม โอ้ มีฮอดปลาเอียงนี่ นี่ไหม โอ้ ปลากดคือกัน ปลากดนั่นน่ะ ปลากดคังนั่นน่ะ ปลากดคัง นึกว่าแต่ เฮ็ดน้ำใส่เหมือนโลดเอาปลาใส่นี่ ปลากดเธอกินบ่ผิดเด้อนะ มาหายังมาใส่น่ะ ปลากดคัง บ่เอาถังดอกกะละมังมา เนาะ เออ เอาอัน เอามา ถุงเขียวมา นี่ก่อนอื่นแยกปลากดให้ก่อน เออ สิแยก ถุงเขียวใหญ่ๆ น่ะ นี่แหละ เอาไว้ในโอ่งมันตายบ่ บ่ตายมัน เออ นี่เรา เออ ตัวใดมันตายก็คั่วกิน เอา เธอถ่ายไว้ เขาสิไปเอาน้ำมาใส่ นี่เด้ เพิ่นเอาถุงแหลก ใส่ถัง บ่ เอาใส่ถังเลย เออ เอาใส่ถังไว้ก่อน นี่ปลากดคัง เออ เอาเลย ตัวใหญ่ละ เอาเบิด เอาโลด ไปซื้อไปให้ ตัดออกหมดโลด ปลากดนะ เลือกแต่ปลากดออก แม่นหมดนะ น้ำ แม่นหมดเลยนี่ ปึ๊บ มันขึ้นคักอีหลี ก็ยังว่าปลาขึ้น มันก็ขึ้นคือคนนั่นล่ะ ปลา ถ้ามีแหสิไปตึกนำเพิ่นเนี่ย บ่มีแหสิอยู่เฮือน เอ้ย คุยหลายนอน เดี๋ยวนี้ไปแม่ ไปแล้วสิบ่ได้ซื้อ เออ ซื้อนำพ่อใหญ่เหมียน แม่น แม่น อุดหนุน ปลาไข่บ่ฮึ ไข่ ไข่ตัว เออ ปลาขึ้นมาไข่ นี่แหละ ปลาคัง ว่าจักบาทกับคนขาย ตัวละ 60 60 60 ไข่ก็ซื้อปลาขาวอยู่นะ ปลาขาวมีแต่ก้าง ค่ะ นี่แหละครับ น้ำใหม่ครับ ก็สิได้ปลา ออกไว้โลด หลาย ก่อนเด้อ หลายแบบนี้นะครับ ปลากดนะ เทิงปลากด แยกออกไว้โลดนึง ปลาขาวนะครับ นี่แหละออกมาโลด มีเทิงปลาคอนะครับ ปลาคอใหญ่ก็มีนะครับ ก็สิเอาโลนึง มีแต่ตัวงามเนาะจ้ะ ปวดแล้ว แปะแล้วมาใส่น้ำเพิ่นไป ถามโทรทัศน์น่ะแม่เพิ่นเอาบ่ โทรไปก็บ่รับน่ะแม่มก็เลยฝอยอยู่ทางใด เดี๋ยวจั่งให้เพิ่นมาเลือกเอา ป๊าด งามค่ะ แต่ว่าถ้าปลากดนี่แหละ เออ จะเอาปลากดบ่ เอาปลาดุกเนื้ออ่อนนี่แหม โลละ 60 งามงาม นี่สดๆ กินนาวๆ อยู่นี่ มาเบิ่งเอานะ แม่เมียนนี่ นั่นแหละ นั่นน่ะ หมด ไข่ ไข่เบิดละ มาเบิ่ง โอ้ย นี่มีตัวไข่ตัวบ่ไข่อะนะ คนหลายอย่าง มีแต่หมู่ข่อย เออ ทำกินเนาะ ไปจอง 3 โลแล้ว นั่นดิ อยู่ในหั้นนี่บ่ 5 โล 6 โลนี่ ปลากด บ่ถึง ฮะ จังว่าเหลียวเบิ่งอยู่นี่ งามๆ ปลาขาวเป็นตาปิ้งแซ่บ มันหนาไข่กับไข่เยอะนะ เออ ปลากา นั่นเด้ เหลียวไป นั่นๆ เห็นตาหางไหมอ้าย มันบ่นั่น หนวดมัน อยู่ข้างในเลยนี่ นั่นเด้ เออ ยังเดียว นี่ตัวใหญ่ๆ ปรากฏว่าเป็นปลาหมอ นั่นแหละ ปลาปรากฏอีหลีครับ เออ บัง นี่ล่ะ ยังว่าปลา นี่ครับ ปลา ถืกเลขกันละมื้อนี่ ปลาน้ำใหม่ครับ เขาเจ้าก็เห็นว่า ที่แรกก็เห็นนั่นที่ดึกลงประมาณปลาคอ เขาว่า โอ้ ปลาคอไปเผากันนะ ไปว่าอยู่ เอ้า คือมาเร็วแท้ ปลาขึ้นครับนะ เข้า ก็เลยเข้าไม่ได้ บ่บอกลูกชายขี่มอไซค์ฮอไปให้เนาะ เนาะ ไกลๆ เลย เออ ไปอีก ที่ใส่ นี่แม่มาคนหลาย ว่ามันสิเบิดก่อนกูว่าซั่น โอ้ย บ่เบิดดอก มีส่ำนี้เนาะ เบิดจังได๋จองเหรอ นั่นดิตัวหนึ่ง เออ นั่นๆ เอาปลานี่มา โอ้ ถุงน้อยนั่นมาตรงนี้เนี่ย เอาโลนึง นี่เด้ ตาเพิ่นสิเอาโลนึง คือว่าสิไปใส่อยู่ ไว้ไปนั่น แต่ว่าเจ้าของบ่ได้ ย่านเจ้าของบ่ได้อะติ เอา เอา ย่านเจ้าของบ่ได้ เออ ซื้อไว้ก่อน มีแต่สั่งบ่ล่ะ ปลาคอก็มี ปลาคอ ยังว่าข้อยเห็นปลาคออยู่ นี่เพิ่นได้ปลาคอ อันนี้ปลาดุก เออ ปลาดุก ย่ามปลาถึงมันจะสะอ่อนเลยเนาะ ว้าย สะอ่อนแล้วเป็น ตัวใหญ่ โอ้โห เบิ่งหม้อให้กูได้เด้อ ไปเบิ่งอันนั้นก่อน พอแล้ว ปลาตัวนี้มันหนัก บิน บิน เข้าหาลุง บิน โลกว่า เขาซื้อปลาดุกยังโล เขาฟังมึงอยู่ใส่ ไปเอาตาซ่างมาแม่แม่ค่ะ ไปยังสิคิด ไปยืมเพิ่นนะ ยืมเพิ่นข้าวหนึ่ง นี่ นี่ ไปเอาถุงมาใส่ ทางเนี้ยนะ นี่ไปเอาจืดไปจืดเขาสิลง เอาถ่ายไว้นะ อ๋อ ทางเนี้ยไปเรียนไปเลยไป ถ่ายไว้ งามค่ะ เท่าไหร่นี่ถุงให้อะ แต่หยังเพิ่นสิไปเอาสั่งนะพี่ เออ สิไม่บอกเพิ่นถ่ายหยังเดี๋ยวนี้ ไปเลย ไปเลย ปลาขาวก็ตาแซ่บอยู่ ปลาหมักนี่สดๆ โรยเกลือเนาะ บ่ได้อ่อนโรงเรียนง่ายดอกข่อยมื้อนี้ จักบ่าโมง โอ้ จะมาอัดอีหยัง